ไปส่งลูกโรงเรียนมาค่ะพี่น้อง แวะตลาด แวะตลาดก็เห็นหน่อไม้ เห็นหน่อไม้สด ซื้อหน่อไม้มาต้ม ซื้อหน่อไม้มาต้มแล้วก็สิตำแจ่ว มื้อนี้ตำแจ่วกะปิเนาะ มื้อนี้บ่ได้ใส่หมากพริกหลายเด้อจ้ะ เพราะว่ามีลูกน้อยห้อยดากค่ะ เพราะว่ากินหยังมันก็อยากกินนำได้ ลูกน้อยก็กินเผ็ดแล้วมันก็ฮ้ายเนาะจ้ะ เสร็จแล้วเราก็ใส่กะปิลงไปจ้ะ ใส่น้ำตาลเนาะจ้ะ ใส่เกลือ ใส่ชูรส น้ำปลา แล้วแต่ชอบเนาะค่ะ ความเข้มข้นมากเข้มข้นน้อยก็แล้วแต่เนาะจ้ะ แล้วแต่ผู้มัก น้ำมะนาวบีบลงไปจ้ะ นี่แหละจ้ะ เป็นตาแซ่บบ่ ซุมเจ้าว่า แจ่วกะปิข่อย สุดฝีมือเลยนะจ้ะ กระเทียม หมากพริกกะเหรี่ยงนะจ้ะ หอมๆ โขลกๆ ให้เข้ากันแล้วก็ปรุงๆ ค่ะ ปรุงแล้วก็ซิมๆ ซิมแล้วก็แล้วๆๆ ค่ะ เนาะ รอต้มหน่อไม้บาดนี้กับต้มไข่เนาะจ้ะ ป๊า เป็นตาแซ่บแท้ค่ะพี่น้อง มื้อนี้ข่อยหยุด บ่ได้เฮ็ดหยังนะจ้ะ เก็บห้อง ทำความสะอาดห้อง รีดผ้า เฮ็ดกับข้าว ไว้กินระหว่างวันเนาะ วันที่เฮาทำงาน วันหยุดข่อยก็สิเฮ็ดได้หลายแบบซี้แหละจ้ะ